水。我真正歡喜看著按呢濟人受八戒，會記無我逐擺煩惱汝人愛受八戒，有財氣的人才通受八戒，無財氣的人袂通受。按怎無財氣袂通受？無財氣啊，查埔人毋予你來受戒，有時你著有黃官鳥無予你，你就欲袂通受戒。今日汝人會通受戒，汝人是真正大大的福氣。因為你看 Buddha 講，สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย。這个是蝦米 Buddha 講？因為戒人出世真正快樂，因為戒人出世天頂，因為戒人未來跳出苦海，因汝人佇行路就是欲跳出苦海的路。特別我愛汝人會記我逐擺煩惱，戒有幾若號款，灌頂、加頂，蝦米事汝人來受戒？正正受戒是正正來修行。上甲 Suwano 佇做 Suwano 不是修行，Suwano 今日去巴去啥物？特別汝人是受戒，汝人離開家庭，離開家庭啥物啊？厝內激心出來，有時啊，囝咬落相拍罵啊，啥物攏總都放彼個。特別你來佇暗的點聲，你欲洗字，若是講你佇蹛佇這邊佇受戒，閣佇想佮你的厝內，你的戒是垃圾。實在是你上久蹛這邊心蹛佇厝內，所以你一半受戒，一半佇蹛佇厝內，佇擔這个家庭的責任。了來佇暗，我時時共你講，人欲做好物件來做亂，連汝人就欲看，有當時這个人共你起哄，彼个人你起哄，了有當時這个做你亂，彼个做你亂。今日來受戒的日，貪袂使浮起來，性地袂使浮起來，戇笑袂使浮起來。按呢，汝人做就是講汝人修的真正灌頂，無貪無嗔無痴，汝人正正這个受戒的功德，反正是欲脫，予你脫離這个啥苦海。了，若是有人做你激心，你若是閣起來去講，你是袂曉了。伊若是做你激心，你若是𠢕的人，感謝你，蝦米事感謝你？你予我一個機會，一個機會，今日來做我應該平常時我是起哄，今日我欲受戒，一點我阮無，𪜶講話甜，sorry 啦，我若是做著你毋對，原諒我啦。咱受戒，這个就是講汝人𠢕，practice 佇心的位了。閣第三項，會記我我逐擺講，欲脫離這个苦海，頭一項得對中我我我，洗字這个我，毋通予伊起來。了若是這是我我佇起來，你的戒是真正假。了講話，逐逐句話會利益著人，會鬥跤手人，彼个就好甜的話，好的話。了若是佇我我我，就掠我的這邊，我的這个朋友佇這邊，我的這个所在，我的這个細字莫。按按呢猶汝人若是做，我恭喜汝人，正正你是聽經，正正你佇對。這个我不管是我愛漸漸予汝人會記，因為蝦米事？我希望汝人直直去，直直進步。會記我講舊時真正濟人我問30年，閣原在佇貪，原在佇生地，原在佇戇笑。這个，但是講汝若是按呢對上了我教，我佇教的路，汝人是直去直直深，這个就是真正好。落來我欲煞這个，咱來蹛這暗，咱欲顧暗的物件，因為蝦米事？暗的物件是絕對的，是人有信心的。所以你看，若是和尚食彼飯，人信心布施的，了伊若是無顧伊戒，佛講蝦米？像佮食這個鐵丸燒紅紅，伊講食彼个較好，你食這個人的飯，你就無顧你戒。所以今日汝人愛顧你戒好好了，一个五慢慢掛彼工，了小鬥過，這個暗的物件毋通拍耍，毋通做蝦米，毋通做垃圾。有的人袂要緊啊，有人洗，咱咧想看，有些人四山批爛，有的人四山定紙，水水 BBA，我聽講毋是講有真正濟護理啊規則，伊一人本是老，了逐逐項伊就抾著掃。若是汝人少年家，若是𠢕的人，明仔載欲討債的時，這個寶椅頭舉，毋使講我行走了，予明仔載彼個老人一人舉。這個汝是按呢想，汝有一點的心去善彼個老人。這個敢了是好的物件，毋是講我教汝人這無好的物件去善。所以落來我欲煞今日啊，無這個地獄的，這個。會記我這我逐過講這 Ledi Sayadaw，我逐過愛講伊經蝦米事啊？這個 Ledi Sayadaw 全世界真正出名，in fact 逐逐人講伊是真正成功了的人。但伊講啊，真正濟眾生啊，there are decillions and decillions of decillions of beings rooted in hell。會記我頂禮拜有講，我 decillion 偌濟我毋知，但是我去看咧字母。一個七佮六十个空，伊講一個七佮六十个空，multiply by 一個七佮六十个空，按呢款的眾生蹛佇地獄，生大根掣袂起，and decillion of years，decillion of years 啊，袂曉算的，按呢蹛佇地獄，伊遐邊袂曉通起來。按呢蝦米事？按呢 Buddha 講，papasmin ramate mano，按呢逐逐人。流熱流熱，愈予人苦伊愈流熱。逐逐人愛人這個物件，人較會起哄，愈起哄伊愈爽呢。還是伊人佮人，人三白打漢啊，三擺人去自殺，啊爽！你看我會激甲伊按呢樣。所以這個敢了是，Buddha 講人 take delight，真正流熱欲人佮予人。人人佮人真正苦甲袂當漢，伊才佇來笑。因這個人佮咧蹛佇地獄，掣袂起的是，敢了是蝦米一追來，蹛佇世間一日到欲恬恬笑，笑甲蝦米？人佇苦，伊佇笑。A lot of laughter at other people's expense misery，伊予人苦，了伊大笑。And then 若是講追追來去炸伊，莫予伊這個伊大起哄，and 伊大做亂人拍一支予人𠢕。And 欠兵伊本來是保守的時，伊保守恬恬。啊，這款的人，就說 Buddha 有一條經，伊講，伊人就 enjoy doing things according to 伊的 wish，照伊的心想到伊做到，伊無想講我做按呢會害著人苦未？那 Buddha 就有講一條詩。Ko no haso khimanando niccang pajalite sati andhakarena onada padipang na gave sattha，這是 Buddha 講的話。有蝦米通笑世間，攏總佇苦，汝人毋知。只啦，街路規个佇較較滾滾，共你你去看地獄，你去看禽獸，你去看餓鬼，and 你去看人的厝內，人佇偷哭，攏總佇哭。What is there to laugh？有蝦米通笑？The whole world is burning，規个世間佇燒，燒甲蝦米？貪、嗔、地、戇笑，and 佇亂做亂看的，surrounded by darkness。規个世間正正是黑暗的所在，汝人閣毋知，閣欲請是快快閃開這個世間。所以大馬佛教經是 Dhammapada，Buddha 本心的話。今日你看，閣這逐個我佇念這隻這條經，這個叫做慈悲經。Natthi manetha kaccāchinang kanci，叫人講毋通講臭人。世間真正來咯，人若是佇做好做蝦米，有真正濟人看汝做好，還是看汝佇起色，還是看汝人佇學落汝，伊人愛講臭汝，講臭講，激激激激激甲三擺，有時人這款的人讀都不要緊啦，伊結了不要緊，伊直直講人聽，叫人鬥講，叫人鬥講，予人聽，予人聽，予人聽。三擺有彼個好的人，有當時講甲無路去自殺死。And 這個人講你看我𠢕我做甲按呢，people enjoy，and 真正坐這個甲了是無影，有的查某伊驚見笑，調錢去講予人聽，講予人聽，這查某，哎呀，我都無影按呢做人，逐逐人死面，逐人講，甘願跳江死。一個頭頂你看，人總落地獄，閣一個有的啥物啊？那パロパラン尼古貝塔，這個這個啊，這個啥物慈悲的經？May not one deceive another，毋通撈，毋通撈人，毋通騙人。世間真正濟人佇苦，and 佇苦的點聲，人總無路。若是講，假假啦，一個家庭，伊查埔查埔人本身一人佇趁食，飼某飼囝四五個，閣飼阿嬤。咱這個查埔若是破病，咱正正這個人若是破病，若是死落去，規家慘。你看佛教某總無路，佛教的是大烏暗。Usually people are in difficulty, they are desperate。這按呢看，點聲伊是 desperate，烏暗啊，啥物都啥，像個一個人欲去，蹛佇工啊，伊就欲沉了，伊看著啥物物件，伊撞了，欲蹛過來。And 按呢點聲，這人漸漸愛活去，欲欲去撈。When desperate, their eyes are wide open。按呢去烏暗的點聲，逐逐人目睭大大蕊，追追的大龍我，追追的大龍我，直直看來看去，特別這款目睭開大大蕊，娘娘的目睭是大大蕊，伊袂看著危險，伊看著鬼是人，人又是看著鬼，人欲屠龍伊，這個就是講對大陸前世無布施，今日佇危險的點聲，伊無貴人來，and 甲你活來是小人，這這個經就講，按呢款的人目睭是大蕊，特別按呢款的大蕊，伊是看著看無半項，伊看著是無 danger 無危險，這個人欲屠龍啊，去在人總來挖伊的，人講搖錢佇燒熱，所以攏總佇來個了是欲來撈，they become victim of cheats。So they land themselves into more trouble. And 你伊就就若是講啊，這邊啊，這個先生醫路啊，OK 啦，才提你無夠了，你去借淡薄來，所以按呢點聲真正好撈。你人若是欲做撈啊錢，你看按呢款的人啊，伊佇烏暗了點聲真正好撈。有的你看我舊時蹛佇辦公室，我佇看人 cancer 了。Actually doctor 講啊，terminal cancer，閣加20日，上上加20日會死，and still 有真正濟人去，我包醫路300500，and then 啊無鐳了，開甲無鐳了，去借啦，親像個月啦，這個先生講三百會醫啦，300 500啦，and 這邊三百，這邊五百，這個是 like a drowning man gripping anything，啥物物件來爭，and 較濟是啥物？因為佛經在來講。像個一一個物件蹛佇鼎，鼎本正是熱了，蹛袂牢跳起來欲落佇火，就是鼎的熱，本正是熱，閣落佇火閣較熱，就 from the frying pan and into the fire。了人若是敢按呢佇撈按呢樣，伊地獄較聽到人聽，伊地獄是真正大大的淒慘。今日我就佇講一張報紙，人看佇黑板的位。Blackboard 蹛佇 Star photograph Star 我冊12號 January 1985 今年的 live fish crustacean 啥物 lobster 咧咧啥物啊龍蝦啊，啥物蝦啦，活活啦，浮啦，活活，掠了來，燒燒燒燒燒燒燒，了頭頂活活喺落酸度，喺活活係酸，頭頂活活掠來予你食，按呢你看伊目睭，真膩膩。你你，and then 人欲食就哈哈哈！你看伊個你我狗啊，伊個做，hello hello，人佇哭甲無目油，你這個你看媽媽伊佇笑，伊佇笑到我，伊佇你目狗啊，你看一支間你看伊個都甲佇膩目。也說 Buddha 講，哦，伊看著甜啊，啊了來來食，來來食，這个就是啥物啊？一般就這成百箍，這个啥物啊？成百箍毋是去食咧，成百箍拆單欲去地獄啊，驚無位啊，任位邊邊。所以這个啊，Buddha 講無明白，所以我今日講這个地獄，予予人聽，毋通𠢕滾。所以按呢這兩三禮拜我佇講這地獄，今日我正正去佇地獄位。上個我捌去過了，帶予人去看，所以我做叫做 tourist guide 啦，啊，tourist guide 我帶予去看。Buddha 講啊，大地獄八個，and 這个八个地獄啊，東南西北四个門，這个門出去，閣有四个地獄，有的冊講五个，但是五佮四是對這邊頂當。有一个地獄啊，伊上佮兩个無共肉，了這邊是叫做吉辣水，這邊叫做潭屎血天流掉，本是水就共佇流，所以這兩个啦合起來，有的講做兩个地獄，有的講算做一个地獄，所以這一个大地獄，16个小地獄，攏總算起來130幾个地獄，予人算。頭先我講頭一个地獄是叫 Sanjiva Hell、Sanjiva Naraka。響邊我知真正濟，早無幾日普講普人普做下，講個地獄，若是你牽人車，你去出事你牽人車，來做生理你去做生理，了你這邊來燒紅毛樓，你大地獄閣有紅毛樓，閣有查某幹奴才。但是我欲講一句話，Buddha's words never untrue。Buddha 講，較濟地獄。這面鐵板，後面鐵板，東南西北鐵板，頂面鐵板，下底鐵板，毋是平常的鐵板，火紅紅熱熱佇下去，你蹛佇遐邊無窗仔無蝦米，但是真正來咯，無 ventilation 無風氣啊，閣逐逐人袂死，火閣袂化，你來提一个火，你來看，冚起啊無風入，个火會化，但是地獄火袂化。按這个你看，蹛佇 Sanjiva，Sanjiva hell，伊人逐過殺，因為蝦米人殺？因為貪心，貪心蝦米？像咧人去殺殺殺這物，刣刣這物件，因為愛鐳。第二項，因為驚，因為驚，有的人看著蛇拍，看著蝦米拍，看著你若無拍，伊來咬我人，你無拍伊拍啦。這因為 hate，了因為 delusion。毋知啦，逐逐人看著就欲拍，然後你這這厝啊，你無做啊，做甲這个水，了別日伊去咬人，按呢我嘛毋對，猛拍，予你較了拍，這叫做 delusion。了 fear，fear 驚有當時人愛拍這蛇，這蝦米咁樣。and 前邊出世，臭臭一千年，蹛佇地獄真正來咯，你人毋使討，毋使喺天公度求長歲壽。逐逐人出世遐邊，另外愛長歲，長另外有長歲壽，無人討伊家己予你長歲壽。And hundreds of years, thousands of years, torment again and again, without loss of life。伊按怎刑罰你，你袂死。他頂你看甲欲死欲死，他頂吹冷了，你閣活倒轉來。咱較濟啥物？人倒吊上個人看人去刣豬籠按呢，掉頭殼落來，and then 伊按樣呢，舉咧斧頭還是舉咧刀，像咧刣豬籠的咧刀按呢，閃咧肉，一隻掂予隻狗食。你讀經你太大大地了，風吹了，噗就膨起來。特別你人使看舉刀仔割著咧隻手啊，加整加加上手啊，落疼了。特別這个用規個刣落去。and then 你佇倒吊，按呢佇個看著淒慘。and 這个倒吊袂要緊啊，毋是講這邊是食，這邊是食，無咯，攏總佇合落規擺。then 人佇割你的時，你佇疼的時，你佇掃來掃去，你咬咧隔壁，隔壁，你咬我一下，我咬你十下。你我著十下，我咬你100下。啊，漸漸佇你咬我，我咬你，until 伊人會咬，因為講伊人的性地雄，伊伊正覺毋是正覺，平平扁扁的，伊的是虎爪的。Possess nails like claws of iron，鐵爪啊，閣毋是咧。啊，你響邊刣袂死，燒袂死，然後做鐵爪呢，like claws of iron，and they there they fight with one another。Then 有當時風冷冷無無來，在佇地獄按呢熱，風若是本來爽啊，真正爽。特別這個爽啊，手佮跤佇出火上久佇爽，上久佇爽，按怎會予你一點會爽？Why cold winds？伊前地獄伊 explain，因為啥物事？這個人佇飼物件的點聲，伊來飼禽獸啦，飼羊啦，飼牛啦，飼豬啦，抑是飼雞啦，伊來，肉肉肉，起來食，起來食，我布施哦，我布施哦，我布施予牛，我布施予雞食，我無做這啊。It is called cold dana，真正冷的布施，叫你講來食來食，你無愛食，叫你較欲食較濟，食較濟。目的毋是講正正布施啥回啥咧。佛頭咧食啦食啦，無這個食啦，食會飽飽啦，快快肥啦，快快肥，我鐳較欲入來啦，了你較欲死啦。哦，這個是叫講乜 dana，伊布施，特別講，所以付一點的心，伊叫人起來食，有淡薄好，因為彼個淡薄好，趁著啥物？風冷冷的吹一半時，特別你吹落就冷的風咧，肉就浮起來，又閣較欲欲著刣個。Then 啥物事伊人出世這個地獄，冤仇人日暝佇想，我欲按怎做伊，我欲按怎辦伊，抑是生理人，我欲按怎做彼生理倒。我欲按怎辦？伊是叫 premeditated 點點想，所想啥物啊？情、性地，這個計了攏總的呢。按三擺伊人的惡毒，有當時啊，我欲按怎做伊，我欲按怎害伊，有時欲害彼個人，有時彼個人袂害，伊物件攏欲害，伊物件我欲放火燒，伊若是在在，伊來在政策。伊田巴就欲死了，我去放火暗暝去放火燒。Inanimate objects，伊人本欲欲害破壞，厝本欲放火燒人的厝，人的摩托卡本欲去做予人摩托卡歹，因為冤仇，因為這個無事甲，所以毋是講人做伊起風咧，伊就欲做咧人，彼個人的物件本伊欲做，伊欲做，嗯，這個個了就是。有時 warrior kings，或者舊時印度的點聲相刣相刣，我拍你家國家，了你國家物件我搶我摕，了 robbery 偷竊，偷竊了閣無夠，閣傷人，了 hostile mind，伊心攏總是正惡毒的物件，所以趁出世佇三洲啊 hell，啥物事伊人直直割咧肉咧掂予這禽獸食，因為伊在我的點聲，伊所做人伊用刣，伊用刣用錢，所以今日你做人按怎，蹛佇地獄人做你。啥物事伊人的手有虎爪，有這爪鐵的爪，因為伊佇飼這物件時，哎，伊佇飼這物件了，伊欲刣講，嗱，我予你一支刀，你刣這個雞予我，伊聽伊鼓勵叫伊鼓勵刣，所以。啥物事 nails of iron, claw nails of iron, because they arm people，伊予人武劍啊！你去刣這豬予我，你去刣這個雞予我。啊，啥物事這個這個地獄叫做 Sanjiva hell，因為啥物刣了伊無死，刣了伊無死，伊閣生就轉來。Then they keep on repeating，直直一刀閣一刀，你就刣。予食，刣了閣予食，聽來加，嘛咧久閣生伊閣刣佇這邊。That's why 伊是叫做 Sanjiva hell。You get repeated tortures。落來第二條的地獄，伊是叫 Kallasuta Naraka，Kallasuta Naraka。They are cut to pieces and burn, saw just like timber。你知影人欲用彼個這個叫做這舊房嘅人，這你來去這個人，這賣房攏你人看，伊人提提這個線，了貓咧像貓咧查啊，畫一個痕啊，這邊就舊，這邊就舊，這邊就了咧 engine 鎖的是 electric 車，了你上古再來車，這邊一塊掂一個，睇過一塊車，閣掂一個，一箍一箍一箍，像啲舊茶呢。那他哋問了久，伊個生就對，閣來閣就舊，所以伊啥物屬於叫 Kala Sutta，因為伊人的上古就貓用這個鐵線貓，貓一節一節了再來舊，舊了閣袂來的，don't die，but grow again，舊了的迄個一位閣發起來，了有一角伊人是按怎？伊予你穿衫褲，特別你衫褲是啥物？鐵板，補甲熱熱，補甲熱熱，你佇穿了啊，熱了，熱熱還是把你再來開咧衫，拆起咧衫，皮本起，肉本起，and then 流血。你人出來看，鐵板補熱熱了來包落手，咧讀頂再來開，你色的肉戳起來，and then 去流血。Torture skin torn up bleeding，了按呢疼，按呢就疼了，甲了規身軀會疼。人講 mad with pain，疼甲痟，弄來弄去，愈弄我我弄愈。人佇刑罰了，伊人刑罰加基本，就這個按呢講。了蝦米事？蝦米karma 大佇這邊？Injure and harm others，like friends, parents and relatives，真正濟有的人，因為無無了頭路，了我蹛佮朋友，蹛佮親情五月，蹛佮爸母，了你知知無定著有交緣了，了頭路無了，你閣挖著你爸母抑是朋友，朋友佇飼你看極善，特別尾來飼甲好勢了，你攏敢去破害伊、做伊、偷摕伊的物件，像無情。朋友佮親情佇顧你看你極善了，你尾來食了傷飽了，你敢偷摕人的物件？你敢偷摕閣袂要緊，有當時拍槍，啥物用 armed robbery，我無絕濟，你無予我袂使。伊無想講伊朋友盜弄伊，抑是伊親情盜伊盜弄，抑是伊爸母盜弄伊，伊無了，伊袂伊去烏暗。這就是伊啥講 harmful deeds to friends, parents and relatives。了有的貪行這個，咱叫 slaves，那查某囝奴才，這個睇下我想較無。舊時印度點聲有，伊人賣這 slaves 叫貪行，看這啊查某囝奴才上較禽獸，多少人有幾粒毋著拍，了焚燒光火焚熏伊，然後佇佇苦毒這禽獸，了伊 animals 本伊都苦毒，有當時狗貓歹伊按怎做？伊做誠苦的物件，誠無聽著狗爾淋滾水，抑是牛做伊的衫，伊舉骨樹林草淋落去。咱有的人拆人的皮，像有的人愛賣這個蛇皮，伊頂咧金蛇整治一個幫，無死活活按呢刣，要剝伊的皮，剝伊皮。上甲老人看這新沙 street 去賣這個水雞，老人去看，閃閃，and then 伊剁四支跤，and then 看咧較十路皮甲無了，and then 你看四支啊兩支跤兩支手無了，and 伊閣無死，合合，你人再看，淡薄皮無了就無，伊規身軀伊做按呢樣。這個感覺就是講，聽了咧切鐵板，了就熱熱才來開，按呢血一沓沓滴。The skin frogs, snakes alive，活活做。有的人 torture，後有的後無毒，特別我想咱馬來西亞較無，舊時古早有後無毒，torture 人的情人囝，好毒幾粒幾粒毋著，白熏拍術無好食，torture step children。落來伊這邊有講，use monks robes falsely to carry out criminal acts。有的人隔空穿袈裟了亂做，and 拍壞拍歹這个和尚。有的人講，你看這和尚亂做按呢物件，欸，你毋通講，伊是和尚來啊！啊，這个若是有影有亂做，你人應該就講會知無啥啦。有影伊亂做，你會使講。特別按呢款，伊是 use 用 ropes 來牽食，這毋對。這是 Kala Sutta，遐邊就是啥物啊？像講你佇鋸咧，然後咧 electric saw 佇鋸棒按呢，一塊一塊，一箍一箍。第三个，Sanghata，Sanghata Naraka，啥物事樣叫 Sanghata？遐邊是規頓規頓，趕規頓規頓，像個牛佮羊，你看規頓規頓，人飼這雞鴨、豬、虎，這啥物兔，了有時這啥物這 insect 啥物啊，活活活物件，伊人所掠、所做、所刣是算規頓規頓，所以人去出世佇這邊叫做 Sanghata。你會記 Sangha，Sangha 是規頓的和尚，所以這邊講若是做按呢惡，是規頓規頓去，they are herded like herds of cattle beaten up，規頓規頓的是誠好可毒的，摔落去誠足著人的，一刀摔落去是是著幾十人幾百人，就按呢規頓規頓直直拍直直摔，and 彼个所在漸漸昏烏暗。哦，暗了，人摔落落都毋知啊，怎麼怎知摔落去這直直摔？And then 不要緊，邊仔一个山，你人去 MBMC 你去看一个 room number 第十的邊仔你看，伊个山會震動是火山，家己兩个山三个山挖來，了你蹛佇東方，所以直直挖挖挖挖，and then 你著壓。壓了像甘蔗架架了，你血出來像個甘蔗。Sugar cane mill，啪流出來，你狗仔出來，敢若是血。啊，頭先問你，閣吹著風，閣膨起來，膨起來，予你無食著有人去喘，無人去喘，我無物知。特別閣 start all over again，按呢咁直直做。Blood flows like sugar cane mill，佮甘蔗架咧。Merciless beings beat them with iron rods，大摔大拍，in madness。伊人毋知就就就烏暗昏，拍來拍去，了弄我我弄你，你咬我我咬你，特別頂面直直來一條過一條，這个就是叫 Sanghata，Sangha 你會記 Sangha 佛經規頓的和尚，伊人是規頓規頓去做的，按這个敢若是規頓規頓，有的老咗老咗欲去到白白啦，咱五六人來去掠魚啦，來去拍鳥啦，規頂車去啦，敢若是規頓規頓佇做的，掠著規頓規頓。若是講來去掠水雞，哦，規頓規頓去五六人去，或者出事規頓規頓朋友啊。第四个 hell 就是叫做 Raurava hell，遐邊真正來咯，loud wailing because fire enters the nine orifices，遐邊啊真正來咯，人的口啊無當掂，了伊火若是慢的時，人的口較無了。啥物事這个火按怎人口，伊火入九个空，咱的人啊，兩个耳仔，兩个空，兩个目睭本是火佇入耳仔，火佇入目睭，火佇入兩个鼻孔，六个空了。喙本入火，跤喙本入火，放尿所在本入火，九个空。Fire enters the nine holes。And 你看，你再看，頭先你搖火去去，just 再看，那是我放尿的所在，我想，哎呀，我會講到無當做蹛佇咧，人人本聽會著。And 伊火有當時旺，有當時冷，所以人的口啊，哎喲，他的火就，啊。所以講，wailing increase and decrease with intensity of fire，可是好聽了。哇，覺得哇無好聽，啊哈哈，你火佇旺佮冷，旺佮冷，特別莫笑啊，無夠滾啊，人佇看咱佇笑。啥物 karma？做啥物人是啥物？刑罰人予人，人清清做甲人亂七慘，mental torture，physical pain，做甲人激心袂食袂睏，毋知按怎去按怎做啊？毋知啦，做甲人袂食袂睏，花心煩惱，and then 不要緊，做人上久疼，physical pain to others，cheats or robs poor needy，這个是蝦米啊？伊這邊有講，有的人愛撈愛偷摕。這个老的人，老阿姆無囝無兒，蹛佇一个房間囝，poor 真正巧，needy 伊家己本身無通食，lonely 無人會，無幾人活伊是孤孤孤一人，wretched 凄啊無等人話講凄涼死啊，真正凄涼，真正苦，helpless 無人會倒攏伊。按呢款的人，伊敢去拍槍，無聽著伊因為老人有哪舉針線佇補衫，抑是無聽著蹛佇街路佇抾抾這物件了去賣賣抾抾咗一兩千箍，欲來做棺材本。今日愈來提了，伊知講，別日我死棺材本無啊，好禮命，真我修到七八年，嘛你才有這兩千箍。別日伊必是講欲做棺材本。and then 這个按呢，按呢看咧，伊人當有當時禮也曉禮命佇街街路當中，按呢你去看面就按呢款的人真正大，and then 按呢啦，你做甲彼老查某啊，真正去，然後真正苦，火入來狗的空，了。有的人飼禽獸，哎呀，這个禽獸本正欲食啦，毋使去予伊食。所以予伊蹛呢，enslave beings with no food，禽獸睇欲食的，像有當時人予物件，下佇吉他落這位啊，毋使予伊食水，無予伊食水，無予伊食飯，無予伊食半項，under cruel conditions。有的人掠鳥鼠，掠蝦米物件，伊人係毒煙，佇咧狗仔空，向邊踢去，這邊踢毒煙直直去。and 你人出來看，若是講啊，攏總冚起來，無予你這風扇，攏總冚，無人會使走。我直直係毒煙，我看你人想看。佛教的時啊，攏這个厝頂本會倒了。and 這个就是伊人 use pungent fire and smoke，燻火毒煙，佇咧鳥鼠空、蛇空，and 有的山，你人我去怡保，我去蹛，有的山空暗暝狗去蹛，and 你人看著彼个空有狗，伊人這邊暗暝來了，係毒煙，按呢狗較頂落去，做了好事，睇見一隻一隻的狗摕出來呢，女哥哥，女哥哥，啊，來大隻，這个就是予人無路通走，有人掠魚係毒藥，哦，魚死到水千隻，了伊賣到了一隻一掠，按呢伊欲掠了幾隻，伊予這水千隻死，這叫 poison river fish。了佇這邊閣有落來 burns monks huts。出家人特別這个若是這條經文啊，是講的點聲佛教和尚，敢若是蹛佇巴佇修行，厝囝你人看四跤枝八跤枝厝囝阿搭，或者其實無阿搭，伊叫做 palm leaves 按呢去做，按呢有的人去訪甲和尚，伊點火燒和尚。and 這邊淡仔我才講，洗字暗的物件，暗的物件毋是人的，毋是這暗的，正人。魔鬼出汗買來予，這个人做布施，人的信力按呢強，咱算著暗的物件就是相干。有的人講前世才一看我開始無定做蹛佇天頂欠著咧龍華華間咧，他那我就來去還債。這个無定做毋是龍華間，這个你若是來做這隻暗的物件，成日講有暗物件你去龍華債，若是有彼𠢕的人，哎呀，這个我做；若是大主類，我袂做半項；若是小主類，哎呀，我去買一个來予好無？是講予咩？講予這邊的 committee 講，哎呀，sorry 啊，我去做著這个破，我買一个來予你啊，人毋通受氣。按呢講講較有責任，就無要緊，暗的種人的浪歹嘛浪歹啊，按呢較叫做無 responsibility 較毋好。嗱，愛攞啲錢，火入狗的空，毋通去啊，毋通。我是講好聽，我無講帶你人講來去 try 看，我是講爾。了後，閣一個第五個是 Great Raurava Hell，這個 Great Raurava Hell 是真正來路的物件。Shoreless，深坑看袂著底，深一個，and 內面一直咧看咩？規鋪敢若是火爾，無半項。And used to beat them，前邊啊，後頭火啊，有這個閻羅王的將軍，摔啦拍啦，mercilessly on the head，一直摔一直貓，內面是 great mass of fire，and then 這邊本人講真正大聲，特別這邊啊，伊無像了咧火有時旺有時無，伊講大大聲，三擺有時佛經的載來有講，有當時有的人坐 samatha 禪較靜了，伊人會聽著，按怎我聽著啊，真正大聲，人吼按呢大聲，actually 是聽著這個地獄的人佇哭佇吼。Beings cry very loud, sometimes heard by meditators. 蝦米 karma 人做？無慈悲，imprison beings without sunlight，掠這物件關佇一個細細的所在，無熱、無光、無風氣、無鳥食、無水，天太大很病。欲食是去掠，特別女人無食無有食無食，我無拍插，我欲食你一人一个，我才拖來食。Mercilessly imprison being。第二个，steal from monks, temples, teachers, parents。人上個講啊，你來偷摕 Suvanno 的物件，Suvanno 無半項，有八項爾，箍大一條滿，一个袈裟，了一个襪。一個剃頭刀，一個大白水，你若敢偷摕這个物件，啥講啊？You are robbing a church, a 我一個 church mouse，church 是啦，church 無通食啦，Christian 的 church 啊，無物件通食彼邊，了你來大彼邊鳥鼠啊，是要三個三個寶，所以 Suvanno 本是無半項，你若是講偷摕，steal from monks。還是 temple 有的人愛來摕物件，暗的，無要緊，暗按呢是偷摕。啥啦？你深坑看袂著底，按呢偷摕共先生，啥先生有時先生佇教咱，咱才有錢，咱閣無，咱敢偷摕先生物件。And then 爸母真正濟無人驚，爸母不要緊啊！阿媽我看阿媽收鐳佇彼邊啊，玻璃拄會底啊，阿媽去倒落去去點頭。這邊過來，哦，第二個第二，因為啥物事？阿爸阿媽飼你人細細漢甲大漢，你細漢養妹妹，關關關，伊顧甲你大漢，食阿媽阿爸的，穿阿媽阿爸的，大本阿媽阿爸予你大，pocket 鐳沓沓鐳你開的，敢若是阿爸阿媽，阿爸阿媽的，你今日無情，你敢敢偷摕伊人的？哎，伊人是顧你的點聲，刣雞時雞腿予你食，伊人食雞跤雞，才說，那你你無情啊，你無想甲伊人的好惜你共按呢三擺，伊人好的物件予你，有的阿爸阿媽，囝教完了，伊閣惜囝共罵，惜囝，啊囝看，按怎一人老人教咯，翁某點教咯？了過去去做公職毋通啦，老人們做呢，不有，and then 看哎呀，袂，我來去問翁公看啦，無就就煩。啥物說阿媽去問翁公惜囝，你看，even 你教完了生囝了，叫阿媽惜，and 按呢你敢偷摕共阿爸阿媽，karma 無幫你煞，無聽著，你像講這歷史國歷查來講不要緊，I give you a chance 啊，後過毋通啊。特別 karma 無講，I give you a chance，我予你閣一個機會無。第六，Tapana Naraka，你看直直去，敢若是火，great flames from all sides。這个六門東南西北，東的門伊火下來個這邊，這邊西門火下來，頂面落來會底起去，攏總規個地獄，隔了是正正火，and 人出世是大啲火，bitten，閣大啲火閣袂要緊，iron bar 拍拍了才來叫蝙蝠烏鴉，暹羅大國 vultures 吞吞了嘛來閣閣挖了，伊的這個過甘蔗架，過啲架 grind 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 grinders，grinding，and then 他頂冷的風，閣霧起來，閣起，閣膨起，又閣做，閣閣做過一道，閣一角 roasted on prongs like satay，伊拄咧煎了啦，按呢去補啲火，and 伊這個來咯，九個點聲，伊 automatic 毋使閻羅王的將軍去變的，伊家己變動。那他等他他小聲了，痛，automatic 壞 tapana，啊，伊係 roasted on prongs like satay，turn themselves 伊家己變的，and 蝦米事伊叫 tapana，and 伊逐逐人烏羅烏羅數，像個 all look alike like burnt stumps，像咧樹頭燒了烏烏規條呢，所以逐逐人你去看個了，你看著人啊，攏總是烏烏規一支柴頭按呢，佇行來行去，行來行去。這是叫 tapana 了，tapana hell。蝦米功德，伊人就去出世遐邊所在。有的人真正來咯，起火，起火了，頭頂這粒，這個塔布魯沉落去，頭頂這个物件沉落去，throws beings into fire。伊流熱欲看物件，睇扶看你看我，你看這个這个物件，叫我提落去，噗，頭頂話砰，你聽過掠個講，提落去，閣砰。Just because 愛聽咧聲砰，伊嚴掛物件去做，所以這個 throws beings into fire。了有的人真正手底牙底，愛放火燒人的厝，按呢毋是燒著一間規列的厝，burn villages, huts and arm，伊愛燒。老熱，無聽著伊是無相信這個教了，伊愛燒這個庵。有的人垃圾伊燒了講，他頂有戲通看，你看火，了人佇厝佇做火，人佇嚷，人佇舉舉大聲佇求天公，哎喲，毋通予，我比啦毋通我厝著燒。你再再看，哇，無夠額大啦！若是講遐邊腳不看好，火較較大，伊佇流熱，人佇苦，人佇求，人佇舉大聲佇討，毋通燒了我的厝。這個就是愛 tapana，所以把這出去，甲了臭火焦成沙底呢。Mahatapana 第七個，fearful hair-raising mountains of flames。這個你是無看著看，你家己看著規個山，甲了是毋是山咧？Mountains of flames，甲了是火，按呢看，and hair-raising 看著家己毛骨藏起來。哎呀，無看，看到這火按呢大。Mountains of mass of fire with no gap of escape，伊看了是火，無一個所在火較無，會救佇個所在去竄淡薄無，no escape。伊看無路，無通走，蝦米 karma？ Cause great fear and cruelly kill。像 cruelly kill 養故事啊咩啊？這物件活活了慢慢才做死，毋通做的慢慢死，做的活活死了，伊直講咧，看了才流熱。所以我看伊 describe，我只想著蝦米啊？Monkey brain 人佇做啊，啊落去掠咧狗北去狗伊，了摕伊頭殼吐魯像蘇萬諾呢，了才摕咧咧加棒的烏空的烏空了啦，來來，你一個手，你一個手，了下淡薄酒落去。好似隻呱呱呱呱，就弄來弄去，弄來弄去，and then 你再來數咧，monkey brain water very good 哦，食了飽。這個就是 monkey brain。and 我有一日去去怡保的時，人捌講我聽，有一個人佇光頭山，伊掠狗，掠狗了伊縛咧狗，手頭殼縛甲袂叮當了。人到咧狗起風，起風了咧，狗你知起風的聲，伊目睭直直上路上甲毋袂呢，呱呱呱呱，目睭愈大蕊，伊舉咧人拍針的針，拄伊人的目睭，所有的目睭的水出來，and 伊提來做光頭。啥物事？伊人甲彼個狗按呢，紅毛話講 highly emotional with anger。伊講，彼個水啦，把你，你就算若是牙路甲人啊，來共我提一罐3箍5箍，你哇你查某爾，逐人攏滿意啊！因為你搞了個查埔人攏滿意，見伊啊！你看伊做甲咧 monkey 見了樣，這是叫 monkey eye fluid。了有个人挖挖掠禽獸掂落河，人飼這虎獅掂去食，throw beings into tiger's cage。因為啥物事？伊予人驚甲真正驚，了目你才死。這邊我看平常時人飼時飼阿斯卡，他那奧斯卡他那無人愛飼，他那人愛飼這金鱗虎啊、紅羚佮青羚佮烏羚啊。了美國虎啊，你去買一公就濟啊，下落去啊，按呢你看伊學，彼個美國虎無予伊食，按呢家己枵腹肚枵無半項，了有的創，彼個大隻創細隻會買，通食會買，彼個就欲枵欲枵甲半死，就大隻食細隻，and then 這個食了本袂要緊，這邊買本予我大隻的食袂要緊，這金鱗虎怎麼合合？你看，上個你我將個掠你人幾頓，係佇老虎來 circus 來的時啊，放佇老虎的櫥，你老虎出來愛食食啦，莫食凊彩，我想食較咩較快好啊？無食是凊彩，哎呀，佇凊彩我是點聲電視，我點聲電視欲咬落去，就 cause a lot of fear。這個蝦米 karma？伊就是按呢，伊做人驚，驚了目你才予人。才未來人死，了閣一項一落來，wrong views，views that no more after death，有的人相信講死了無半項，死了無半項，死了無半項，毋使貪啦做啦，蝦米本來做攏毋使驚啦，莫予政府掠著，政府掠著又較久驚，彼個是正地獄，死了無半項，所以來你死了無半項啊，事阮攏不愛做和尚，蝦米事欲做和尚？就是欲閃這個地獄啊！and 你人本毋使受戒，你人受戒驚戇，死了都無半項。特別 Buddha 講，Don't play the fool，地獄是有影的。And then 咱就在做好，來做好就欲脫離這個 wrong view，死了無半項。閣一個有的人相信，你欲做蝦米做，結果原因結果是後大的。especially 閣一個教有就無款的教，伊人無相信咱個教，刣人死上繼續，刣人死咱的國閣予咱去天頂。所以這個甲了是落一個叫做 Mahātapana hell naraka，了第八個是阿維智無間地獄，八個大地獄上第慘，上第深，It is the deepest 第深。It is the cruelest 第苦第惡毒，It is timeless 大佇險邊無時間，所以叫做無間地獄。無時間，啥淡仔我講啊，decillions upon decillions，伊大佇險邊未出來。and 按呢地獄也是大惡，目你才有去。所以，共共這個地獄呢，describe 真了。fully packed 滿台 supermarket 12月 supermarket 來講攏總 free 啊，你人來啊，我想本輸地獄，毋使鐳啊，你人買蝦米來摕，still 袂上啊，這個地獄按呢流轉。and 這邊你人看，Devadatta 咱的 Buddha 伊的母舅，因為伊去分派和尚，因為伊殺一粒巴肚殺落了，傷著佛的跤，and then 伊蹛佇這個無間地獄，兩個阿千劫，佮一百千大劫了後，巴魯伊才欲來起來出世，and then 伊个上古大伫遐邊是叫做100 yojana，一個 yojana 差不多13支手，100 yojana 是1300支規手。伊個上古爾爾，所以這個地獄人我袂曉講啊，按怎一個人都按呢大，特別 space 是一個觀念，所以大伫遐邊，伊個魚啊，起甲頭殼。按呢大三擺就用鐵板刀插，按呢鐵板是補熱熱，伊個跤尾，伊個跤彎那個起個跤尾較增加，按呢爾爾伊 fit 爾，就本用鐵板 support 電子鐵釘，因為太大太懸，上加無聽著咱的這個，彼個 skyscraper，咱個叫做蝦米 building？啊，咁大，伊個跤步就是咁大，都鐵支 support 上懸上大，伊上古十三一一千三百二手，and 這個是 100 yojanas long, years up, hot iron plates must support ankles and 大啲按呢個不要緊啊，一個跤一支大大的鐵釘釘落去。正跤倒跤，正手倒手，了這鉗，這邊拄落下底，這邊拄予去遐邊，倒手拄來去正手邊，and 大按呢樣，逐逐人出世，蹛佇這邊，逐逐人知無路通走，逐逐个地獄加減講，有機會我欲走，有機會我欲走。無路通走，蹛佇無間地獄，人知講袂做半項了，就受這個苦。and 蝦米事人去出世這個無間地獄？第一要緊，伊若是做著這個五項，伊就袂走了。蝦米五項？伊敢想著這個佛，毋是佛身，正正佛有佇去想著。第二項，伊敢刣死和尚有成了的。第三項，伊敢落火共和尚分派。第四項，伊敢刣死阿嬤；第五項，伊敢刣死阿爸。這個五項若是人做了，因果無共你講，你講共因果，sorry 我毋敢，因果無聽的話。特別別項，你敢若是講按怎做啊？拍阿嬤，還是講偷提，還是拍搶，還是刣白死人啊？still 閣有機會通會鬥跤手，因為蝦米事我經過我共人講，若是做按怎惡，了你知講故事我做惡，我錯了，吐死做好，上到你湯鹽傷鹹，你直直添水，尾來你湯會食，按呢蝦米事？這水就是啥？做好直直坐頭頭到咧鹹咧毒的物件，正去。and 本是有，本是有。像前下久我講一無鹽的時候，你看，一頭裝的鹽下佇一個一個內，閣一頭裝的鹽，相按呢濟下佇水池，較頂喙焦的時，這個袂食，鹹較苦。特別水池的水閣會食，水就是做好，鹽就是做惡。所以你若是頭較好的濟，本會食。所以這個無間地獄啊，伊有幾若眼一一角一角一角，啊，叫你蹛佇這邊12角，Pahasa Naraka、Aparajata Naraka、Abuddha Naraka，啊，了攏總是巴利話，十二個款，十二個款。按這個十二個款啊，蝦米事叫做無間地獄？這邊有一個名 Kakusandha， Kakusandha，Kakusandha 講頭咧和尚，講頭一句，Sariputta 共 Moggallana，直接這 Kakusandha 講，佛世尊，佛世尊，這 Moggallana 共 Sariputta 無好的貪心的，人予伊駕駛較了不對哦，伊無予我，伊來帶我，暗暝無予我半條，臭人來貪心來，Buddha 講。Kakusandha，伊人生死過羅漢，一點的貪無了。哎呀，佛世尊有影的貪心。第二道佛煩惱，Kakusandha 毋通講，較尾回毋著共伊人。特別人聽來咯啊，有時人若是講夾拉 keras 影呀，你就叫伊毋通做，伊就愛做呀，垃圾老咗。所以第三道 Buddha 講，Don't say that，較尾討回毋著。伊叫伊個講，我欲講咧，臭人貪心，提著火加說水水百條，無分我半條。這邊第三道講了 Buddha 大禪，行出啊未出到街路爾，規身軀起一肉一肉，and then 到到彼邊咧肉一肉一肉破，血出哪哪出規身軀，and 半暝一個 Sahampati Brahma，大梵天王的翁公落來，講予佛聽，佛世尊 Kakusandha 死了，死了。伊 Sahampati Brahma 講予佛聽，伊出世佇 Paduma hell，Paduma 蓮華地獄。那個人聽著蓮華地獄，不要緊咯，大佬啊，蓮華真正濟哦，特別你聽好看。做馬仔，Buddha 觀，Buddha 觀了馬仔，Buddha 講予這個和尚，Kakusandha 死了，了這和尚講啊，出世大佬啊，佛世尊，出世 Paduma hell。偌久喺大彼邊，佛講袂講啊！哎呀，佛世尊講予我人聽，你予我一個批評，我袂 understand。And then， Buddha 講好，你若是欲予我 understand，欲知，我講予聽。召召車人叫伊个車，佇賣這个麻子，因這叫 Kosala 葛。我都毋知 Kosala 葛啥物，特別賣麻子的人，我壓成一個手車，賣佇賣麻子，定就是伊無講大大頂的牛車，細細頂的牛車。咱來講做無當做三間啦，會這麻，咱人來買車一夾塊兩夾塊，所以舉這伊摕伊來批評。伊講20頂按呢款的的車的麻子，是叫做阿哈哈。阿哈哈的地獄，20頂阿哈哈地獄的這車是阿達達，20頂阿達達的車的的麻子是 Kumuda，Kumuda 個落來20頂。